check the mic and make sure it sound right, boys. 그때 기아를 내린 상태. 그리고 앞기아도 밑으로 판판으로 내린 상태에서 앞에서 2단 정도. 그럼 편집 키네마스 들어가면 되겠네. 프리미어? 편집해드리니까 그래갖고 이게 영혼까지 끌어서 모으셨어요? 타이어를 이렇게 옆으로 한 번씩 다 눌러주고 반대편도 한 번씩 이렇게 이 비드가 가운데로 되겠다. It sound right, boys. 타이어를 보면 근데 로테이션 이 방향이 정방향, 그러니까 앞으로 가는 방향으로 해서 밸브 홀 쪽을 찾고 정방향 쪽으로 방향을 맞추고 로고 있는 쪽으로 끼면은 로고 있는 쪽으로 밸브 위치 맞추면 아무 모양이 더 예뻐. 이렇게 접히는 타이어가 좋은 타이어예요. 요거는 안 접히는 타이어들이 와이어가 들어가 있어. 네. 그리고 펴서 먼저 풀고 바람을 조금 넣어줘. 그리고 밸브 쪽부터 밸브 홀 쪽 찾아서 빼주고 꼬이지 않게. It sound right, boys. 이렇게 한 번씩 더 넣어줘야 돼. 안쪽으로 안쪽으로 한 번씩 더 넣어줘. 넣어주고 밸브부터 하나씩 비드를 껴주고 튜브 남아있는 데는 조금 더 넣어주고 이렇게 해서 밸브 쪽부터 반대쪽 이렇게 올라와서 그리고 이쪽도 밸브 쪽 반대쪽에 한 번씩 눌러주면 쏙 들어. 밸브를 조금 위로 자리 맞춰주고 바람을 넣어. 오 좋다. 그러니까 보면 여기 보면은 비드가 이렇게 나오는데 안 나오는데 여기 안 나왔네. 나올 때까지 바람을 좀 넣어줘. 반대편도 한번 해주고 다 나와 있네. 그리고 이게 자리 잡기 위해서 바람 한번 빼주는 거야. 튜브를. 다시 바람. 자, 안 나올 때는 손으로 좀 강제로 펴줘도 이렇게 나오긴 나오고. 그리고 29 psi부터 58 psi 타이어마다 공기압이 써 있으니 이 공기압의 중간 정도, 그래서 한 40 psi 정도 맞춰. It sound right, boys. 됐으면 빼고 머리 부분은 잘라주고 이렇게 펴주고
적당히 세게 조일 필요 없이. 그리고 마개 넣어주고. 이번에 요거는 껴있는 상태에서 위쪽으로 It sound right, boy. 그리고 편 랩으로 조여주고. Check the mic and make sure it sound right, boys. It sound right, boys. 브레이크를 네, 유격을 적게 할 수는 없어요. 그건 안 되죠. 아, 그건 안 돼요. 네. 오일이라서 안 유압이다 돼요. 보니까. 아, 네. 좀 봐주세요. 네. 저기. 자, 그래서 아까 했던 뒷바퀴 한 번 더 조여주고 내려서. 브레이크에 간섭이 있나 없나? 소리가 나나 안 나나? 간섭이 없으면 오케이. 근데 간섭이 약간 있어. 그러면은 브레이크를 이 부분을 다시 풀러서 맞춰줘야 돼. 잘 돌아가고. 오케이. 여기서 끝. 로고를 좀 잘 보여줘. 로고. 다 있었네. 다 있어. 그리고 앞에 패턴이다. 이쪽.